주말인 내일은 옷차림을 가볍게 하셔야겠습니다. 봄을 건너뛰고 초여름이 시작된 것처럼 이른 더위가 찾아올 텐데요. 내일 한낮 기온 서울은 27도까지 껑충 뛰겠고요. 평년 기온은 무려 10도가량이나 크게 웃돌겠습니다. 다만 하루 사이에도 기온 변화가 크니까요. 건강관리에 힘써주시기 바랍니다. 다음은 위성영상입니다. 전국 하늘 대체로 맑게 드러나 있고요. 제주는 흐린 가운데 내일 새벽까지 5mm 안팎의 비가 내리겠습니다. 내일도 전국에서 맑은 하늘이 함께하겠고요. 미세먼지 걱정 없이 공기질도 깨끗하겠습니다. 다만 이른 시간에는 서쪽 지역을 중심으로 안개가 짙게 끼면서 시야가 답답하겠는데요. 평소보다 차간 거리를 넉넉하게 유지하셔야겠고요. 조심해서 이동하시기 바랍니다. 야외 활동이 늘어나는 요즘 화재 예방에도 힘써주셔야겠습니다. 전국적으로 대기가 건조하고요. 특히 건조특보가 발효 중인 중부지방은 메마름이 더 심하겠습니다. 작은 불씨도 대형 화재로 이어질 수 있는 만큼 주의가 필요합니다. 다가오는 휴일에는 기온이 더 크게 치솟으면서 서울 한낮 기온은 29도가 예보가 됐고요. 늦은 밤 제주를 시작으로 다음 주 초반에는 전국에 비 소식이 있습니다. 비가 내리면서 이른 더위가 한풀 꺾일 것으로 전망이 됩니다. 지금까지 날씨 전해드렸습니다. 여러분께 자유를 부탁드립니다. 여러분 꼭 취향을 부탁드립니다. 여러분께 감사드립니다.